안녕하세요. 오늘은 멋진 비행기 파일럿 스트레인지를 접어볼 겁니다. 먼저 반으로 접고 다른 쪽도 반으로 접습니다. 그 다음에는 집접기를 해줍니다. 그 다음에는 접습니다. 선에 맞춰서. 그 다음에 이쪽도 이 선에 맞춰서 접습니다. 그 다음에는 풉니다. 그런 다음에 이 선에 맞춰서 따라 접습니다. 그 다음에는 모아 접습니다. 벌린 다음에 선에 맞춰서 접습니다. 그 다음에는 펴서 접습니다. 접었으면은 뒤집어서 뒷부분에 넘겨줍니다. 그 다음에 위로 올려서 선에 맞춰서 접어줍니다. 그 다음에 다른 쪽도 똑같이 접어준 다음에 다른 쪽으로 또 한 번 접습니다. 그 다음에 이 틈 사이로 끼워줍니다. 그 다음에 반대쪽도 똑같이 합니다. 그 다음에 밑으로 내려줍니다. 그 다음에는 뒤집어서 선 여기 꼭지점에 맞춰서 접습니다. 다른 쪽도 똑같이 접습니다. 그 다음에는 접어서 날개를 접어줍니다. 그 다음에 날개를 Y자 모양으로 해줍니다. 그 다음에는 완성!